มีธุระหยังน้อโยม แม่ออกเมียเก่ามามื้อนี้ ว่าสิมาถามหลวงพี่จ้าว่า ลงนานี่สึกบ่ สิสึกบ่ โอ้ย มามื้อใดก็สิมาถามว่าจะสึกบ่ สึกบ่แท้ อาตมาก็บอกเป็นร้อยรอบแล้วว่าอาตมาบ่สึก อาตมามาบวชแล้ว เข้าสู่ร่มกาสาวพัสตร์ มันฮ่มมันเย็นแล้ว อาตมาบ่สึกดอก แม่ออกเมียเก่าเอ้ย นานั่นเด้ บ่มีผู้เฮ็ด เฮ็ดจั่งใด ขายเลยบ่ นานั่นคันเมื่อยโยมก็ขายซะ มันบ่มีผู้เฮ็ดดอก ลูกเต้าเขาก็บ่เฮ็ดก็ขาย ก็เอาเงินมาไว้ใช้นำลูกนำเต้าเด้อโยมเอ้ย เอ้า เออ แล้วมอไซค์เด้บาดนี้ รถเด้บาดนี้ เอ้า รถอีแต๊ก รถไถ โอ้ย มันบ่มีผู้ขับซะบ่ หรือจั่งใด บ่มีคนขับเลย อ๋อ คันมันบ่มีคนขับก็ขายซะ เอาไปขาย ขายก็แล้วดอก งัวควายมันบ่มีผู้เลี้ยงอีกติ เออ ไผสิไปเลี้ยง ไผสิดูหาหญ้าปานนั้น อ๋อ มันลำบากเนาะ คือว่านั่นเนาะ ลูกเต้าก็บ่เฮ็ดเนาะ ก็ขาย ขายให้มันหมดโลด อันใดหามานำกันนี่ให้ขายให้หมดเลยแม่นบ่จ๊ะ ขายหมดโลดโยมเอ้ย บ่ต้องไปเสียดาย อ๋อ อาตมาบ่สึกดอก บ่ได้ไปเฮ็ดนำดอก อ๋อ อันขาสั้นเฮือนก็สิขายเด้อ ซั่นเด้อ หลวงพี่เด้อ เอ้า อันขายเฮือนโยมสิไปอยู่ไส สร้างว่าแท้ สิไปขายเฮือนขายซานจั่งใด มันสิบ่มีหม่องอยู่เด้ โอ้ บ่เป็นหยัง เฮือนผัวใหม่หลังบักใหญ่ เอ้า จ้า ก็เลยมาบอกหลวงพี่นี่ล่ะว่า อันทรัพย์สินที่หามาทั้งเบิดนั่น สิขายไฮ่นาสาโท รถอิหยังนั่น สิขายหมดเลยจ้า ห่วย ฮอดเฮือนฮอด เดี๋ยวๆๆ ขายไปหมดเลย เดี๋ยวโยม เดี๋ยว คันซั่น อัน ไปเอารถกระบะมาให้นะโยม อาตมาสิขนของไป สิสึกมื้ออื่นนี่ล่ะ บ่อยู่ดอก เอา แต่ว่าบ่สึก สึก สึก คันซั่นเดี๋ยว คันบ่มีผู้ขับ อาตมาสิไปขับเองก็ได้ ไปเดี๋ยวนี้ล่ะ เอ้า สึก เป็นห่วงเฮือนปานนั้นเลยบ่ บ่ เป็นห่วงแม่ออกกันไหม สึกก่อน สิไปบอกหลวงพ่อกัน อ๋อ อยู่บ่ได้